నమస్కారం సార్. నా పేరు బాలాజ్. ఇతను మా బ్రదర్ శ్రీనివాస్. యాక్చువల్లీ ఆయన పొజిషన్ ఎలా ఉండే అంటే షుగర్ లెవెల్ 600, యాసిడిటీ లెవెల్స్ బాగా ఎక్కువైపోయి ఆయన అన్కాన్షియస్లో ఉండే. డాక్టర్ ఉన్నాడు, అతని పేరు ధన అని చెప్పాడు సార్. అతను సార్ దగ్గరికి వెళ్ళి కాంటాక్ట్ చేస్తే సార్ ఏం చెప్పారంటే నేను క్రిటికల్ పొజిషన్లో ఉన్నది, తీసుకురండి, వేరే హాస్పిటల్కి నేను జాయిన్ చేపిస్తా అని చెప్పి తీసుకొని వచ్చారు సార్. అప్పుడు ఆయన సిచ్యువేషన్ ఏముందంటే షుగర్ 600 ఉండే, బీపీ లెవెల్ 60 ఉండే, ఫీవర్ వచ్చి 105 ఉండే. ఆ సిచ్యువేషన్ నుంచి ఆ రోజు హాస్పిటల్కి తీసుకొచ్చిన విత్ ఇన్ హాఫ్ అన్ అవర్ 45 మినిట్స్లో మనకు బీపీ కంట్రోల్ అయింది, ఫీవర్ కంట్రోల్ అయింది. ఆయన అదే వెంటిలేటర్ తోటి ఐసీయూలో జాయిన్ చేశారు. విత్ ఇన్ 1.5 డేలో మొత్తం ఆయన క్యూర్ అయిపోయింది. నెక్స్ట్ డే ఎంఆర్ఐ స్కానింగ్ చేశారు. ఎంఆర్ఐ స్కానింగ్లో నెత్తిలో బ్లడ్లో క్లాట్ ఉందన్న బ్రెయిన్లో, అది ఇలా 1 డేలో అయిపోయింది. మొత్తం 3 to 4 డేస్లో మొత్తం క్యూర్ అయిపోయింది. ఇప్పుడు రైట్ నౌ రూమ్లో ఉన్నాడు. రేపు ఎల్లుండి డిశ్చార్జ్ చేస్తా అన్నాడు సార్. థ్యాంక్ యూ డూ కనెక్ట్.